亲爱的华生，感觉好久没有用到这个称呼了。还记得我们重逢那天，你站在街角叫我的名字吗？那日的天气也像现在一样，阳光明媚，微风和煦。你略带惊讶和迟疑的呼唤，让我想起小时候你第一次叫我时的样子，好像是发现了什么新大陆，一直围着我，一个劲儿喊我的名字。夏燕，夏燕，夏燕，仿佛永远不知疲倦，直到午睡的时候还在梦呓。我趁大人们不注意，悄悄地钻出被窝，趴到你的床边回应你的呼唤。没想到久而久之都成了条件反射。后来在学校，你只是跟同学提到我的名字，我都会以为你在叫我，总是下意识地看向你，结果发现很多时候是我误会了。所幸时隔多年，我依旧保持着这种警觉，能在你喊我的时候回应你。现在想想，我的名字或许在冥冥中就是属于你的，它是专门送给你的咒语。无论我们相隔多远，分离多久，只要你还在呼唤这两个字，我就会来到你身边。前几天整理房间的时候，发现了一些旧物。你还记得吗？有一段时间，未名氏特别流行以神话故事来普及一些法律知识。学校里的女孩子们也很喜欢装扮成特米斯女神去参加文化活动。那时候，阿姨也给你买了一身女神装，白袍、金冠，格外精致。哦，对了，你还特意让我帮你制作了一柄与之配套的长剑，不过因为后来你拿着太大了，全程都是我帮你保管。同学们还戏称我是女神的忠诚骑士。可能是日有所思吧，我梦到了你扮成特米斯女神的样子。你站在百合花盛开的小径尽头，紧紧攥着那柄长剑。不知道为什么，那一刻我的心里有些难受，我下意识地想跑到你身边，百合花却因为我的踏足而枯萎，掉落的花瓣阻拦我前进的道路。你神情哀伤地望着我，我大声呼喊你的名字，可是你却始终听不到我的声音。就这样，你一点一点从我眼前消失，旷野中只留下一尊特米斯女神的雕像。我失魂落魄地捡起你落下的长剑，像失去效忠对象的无名骑士，默默在那里守候了很久。终于等到周围的土壤再一次绽放纯白的百合花之后，我就忽然醒了。为什么会做这样的梦？一般人都会以梦都是反的来安慰自己吧，可我不禁会想，这个梦的反面究竟是什么？是眷恋着过去，纠缠着现在，还是预示着未来？但不管是哪一个，我此刻唯一可以确定的是，我的命运就是与你相知，为你相守。親愛なるワトソン。こんな風に呼んだのっていつぶりだろうな。覚えてるか？8年ぶりに再会した日、お前が街角で俺の名前を呼んでくれたこと。あの日も今日みたいにそよ風が吹いてて気持ちのいい天気だったよな。あの時
お前の驚きと迷いが混じった声を聞いて、俺はとっさに子供の頃のことを思い出したよ。初めて名前を呼んでくれた時、お前は新大陸でも見つけたかのように何度も何度も俺の名前を呼び続けてたっけ。夏彦、夏彦、夏彦って。それこそ疲れを知らない子供らしく、昼寝の時ですら寝言で呼んできてさ、お前の呼びかけに応じるために何度大人たちの目をかいくぐってきたことか。けどまさかそれが条件反射になってたとはな。今思えば、大きくなって学校に行き始めた後も、お前が友達との会話で俺の名前を出すたび必ず振り向いてたっけ。大抵は俺の勘違いですぐに目をそらして懐かしいな。けどそのおかげで今も変わらず、いつ呼ばれてもお前を見つけることができる。そういう意味では俺の名前は昔からお前のものだったのかもな。どれだけ距離が離れようと、どれだけ時が経とうと、お前が名前を呼んでくれる限り、俺は必ずお前のそばに現れる。この前部屋を片付けてたら、懐かしいものを見つけたんだ。覚えてるか？捨てらしで一時、神話を通して法律を普及させようって活動があっただろ。学校の女子たちもイベントに参加するために、みんな女神テミスの仮装をしてて、その時おばさんもお前に女神の衣装を買ってくれて、白いドレスと金色の王冠がお前によく似合ってた。そういや、衣装に合う剣を頼まれて作ったのに、完成したのがあまりにでかすぎてな。結局代わりに俺が持ち続けてたせいで、周りから女神に忠誠を誓ったナイトなんて言われてたっけ。とまあ、そんなことを考えてたせいか、お前が女神テミスになる夢を見たんだ。辺り一面に百合の花が咲いた小道で、あの剣を握りしめたお前が静かに佇んでて、そんなお前を見ているうちに、どういうわけか胸が苦しくなって、お前に近づこうとするんだけど、俺が歩みを進めるたびに綺麗に咲いてた百合の花が枯れていくんだ。それらは積み重なって道を塞ぎ、俺はただただお前を見ていることしかできなくて、いくら大声で名前を呼んでも、それがお前に届くことはなかった。やがてはお前の姿も少しずつ消えていき、荒れ果てた小道に残っていたのはテミスの女神像だけだった。途方もない悲しみの中、俺はお前が落としていった剣を拾い、忠誠を誓ったナイトのように、いつまでもその場でお前を待ち続けた。そうして途方もない時間が過ぎ、辺りに再び百合の花が咲き始めた頃、俺は目が覚めちまった。世間ではよく夢は逆夢って言葉を使い、見たことをあまり考えないようにするらしいけど、俺はずっとその逆夢が何に相当するのか、そればかり考え続けてた。むしろ過去への執着だったり、現状への葛藤だったり、未来に対する警告なのかもってなまあいずれにせよ、俺が出せた答えは一つだ。お前と出会い、お前を大切にしていく、それが俺の運命だからな。우리왓슨이호칭으로부르는건오랜만인것같네우리가다시만났던날네가길모퉁이에서내이름불렀던거기억나그날도
오늘처럼 햇살이 눈부시고 바람이 따사로웠어. 망설임과 놀람이 섞인 네 목소리를 들으니 네가 처음으로 내 이름을 부르던 어린 날의 모습이 떠오르더라고. 신대륙이라도 발견한 것처럼 내 주변을 빙빙 돌며 이름을 계속해서 불렀잖아. 혀가, 혀가, 혀가. 영원히 지치지 않을 것처럼. 낮잠 잘 때도 잠꼬대를 중얼거리더라. 그래서 어른들 몰래 이불에서 나와서 네 침대 옆에 엎드려 그 부름에 대답했지. 근데 시간이 흘러서 조건반사가 되어버릴 줄 누가 알았겠어. 나중에는 학교에서 네가 친구랑 얘기하다 내 이름을 언급하기만 해도 날 부르는 걸로 착각할 정도였다니까. 그럴 때마다 무의식적으로 네 쪽을 바라봤는데 오해였던 경우가 대부분이었지. 다행히 몇 년이 지났는데도 그 습관이 남아있어서 네가 날 부르자마자 대답할 수 있었던 것 같아. 지금 생각해보면 내 이름은 네 거가 될 운명이었을지도 몰라. 너만을 위한 주문인 거지. 우리가 아무리 멀리, 아무리 오래 떨어져 있다 해도 네가 그 주문을 외우는 한 난 네 곁에 나타날 거야. 며칠 전 집을 정리하다가 오래된 물건을 발견했어. 그거 기억나? 한때 신화 이야기로 법률 지식을 알리는 게 미림시에서 유행했었잖아. 학교 여자애들도 테미스 여신으로 분장해서 문화 행사에 참여하곤 했었고, 그때 아주머니도 너한테 여신 의상 사주셨잖아. 흰 로브에 금빛 왕관. 엄청 정교했었는데. 참, 그때 나한테 의상에 어울리는 장검을 만들어달라고도 했었어. 근데 네가 들기에는 너무 커서 내가 대신 들고 다녔는데, 그걸로 애들이 여신에 충성스러운 기사라고 놀리기까지 했었지. 그 기억 때문인지 네가 테미스 여신으로 분장하는 꿈을 꿨어. 백합꽃이 만발한 오솔길 끝에 서서 그 장검을 꼭 움켜쥐고 있었는데, 이유는 모르겠지만 그 순간 어쩐지 마음이 아프더라고. 나도 모르게 네 곁으로 달려가는데 내 발길이 닿는 곳마다 백합꽃이 시드는 거야. 떨어지는 꽃잎들이 내 앞길을 가로막았고 넌 슬픈 표정으로 날 바라보고 있었어. 네 이름을 크게 불렀는데 내 목소리가 안 들리는 것 같더라. 그렇게 넌 조금씩 내 눈앞에서 사라졌고 황야에는 테미스 여신의 조각상만 남았어. 난 충성을 주군을 잃은 이름 없는 기사처럼 넋을 잃고 네가 떨어뜨린 장검을 주워들었어. 난 그곳을 오랫동안 말없이 지키고 있었고, 드디어 주변의 순백의 백합꽃이 다시 만개하기 시작했어. 그리고 그 순간 갑자기 꿈에서 깨어났어. 왜 그런 꿈을 꾼 걸까? 보통 사람들은 꿈은 반대야라는 말로 스스로를 위안할지도 모르지만 난 그 꿈의 반대가 뭔지 궁금해지더라고. 과거를 그리워하는 걸까? 아니면 현재에 매달리는 걸까? 그것도 아니면 미래를 예언하고 있는 걸까? 그게 뭐든 지금 이 순간 내가 확신할 수 있는 건 널 만나고 너와 함께하는 게 내 운명이라는 거야.